รอบค่ำมาอีกแล้ว ครูเหมาอันยืนง้อยต่อเลยเด้อป่ะ ลุ้นกับน้องเชอรอบค่ำ โน้ เต้นออกเนาะ อ๋อ เต้นออก มาฟังผุ่นคุณหมอ คุณหมอ คุณเหมา คุณเหมาง้อยต่อเลย เดี๋ยวบรรยากาศกำลังจะเปลี่ยนแล้ว ฝนตกอีกต่างหาก คล่อง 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 อุ๊ย ปลา ปลาอีหลี ปลาตอง อ้า น้องเชอได้ปลาตอง ออกตัวหนึ่ง ออกตัวหนึ่งเตี้ย โอ้ โอ้ ทางพุ่นคุณหมอเพิ่นก็ได้จ้ะ ทางพุ่นคุณหมอเพิ่นก็ได้ อ๋อ ลุ้นปลาตอง ลุ้นปลาตอง หมดแล้วเนาะ ฝนตกมาเลย ฝนตกบ่เซา ฝนยังตกไปเรื่อยๆ เลย คล่อง ฝนตกบ่หยุดอะ ปลาบ่เข้าสะดุ้งเลย คุณเหมาได้บ่ โอ้ คุณเหมาได้อยู่พุ่นน่ะ คุณเหมาได้อยู่ ยืนเอา จับเอาอยู่ ของคุณเหมาเต้นออกเตี้ย โอ้ บ่เห็น มันมืด มันมืด บ่ได้อยู่ ปลากระแยง ปลากระแยงตัวใหญ่นี่ จ้า โอ้ ปลาอีหยังน่ะ ปลาเสียม นั่น เห็นบ่ ถ้าช่วงนี้มาน่ะ พอฝนนั่นน่ะ ได้เนาะ พอฝนตกงดแล้วน่ะ ปลาเสียมเข้าเลย ปลา น้องเชอ เฮ็ดท่าข้างๆ เพิ่นน่ะเฮา เฮ็ดยามใด เฮ็ดยามใดเตี้ย ปลา สะดุ้งก็ซื้อมาใหม่อีกต่างหากพุ่นน่ะ สะดุ้งเพิ่นน่ะ น้องเชอให้เบิ่งแน่ น้องเชอให้เบิ่งแน่ พุ่นน่ะ เบิ่งของน้องเชอดีกว่า ประมาณบ่าย 4 โมง เลิกงาน จ้า เลิกงานแล้วน้องเชอมา โอ้โห สะดุ้งแซ่บ กูเหมายืน โอ้ มึงดูว่า ปลายังไง ปลาเสียม ปลากระแยง ของเชอน่ะได้ถืกดีดีนะ กูเหมาถืกบ่เจ้าอ่ะ กับได้เก็บอยู่แล้วนะ กูเหมาได้เก็บอยู่ เออ ได้เก็บอยู่ ปลากระแยง คือว่าหันฝนตกมันบ่ติด พอฝนหยุดปั๊บ ติดทันทีเลยแม่ โดดออกน้ำใหม่เนาะ เพียก็ออกของฉันอีกแล้วมื้อนะ มื้ออื่นให้น้ำก้นน่ะเด้อครับ มื้ออื่นนั่น เอามื้ออื่นมาไปทางไหนดีวะ เนี่ยเนาะ คันดึงขึ้นแล้วเป็นแบบว่า 8 ศอกมันก็อลังการเนาะ รับรอง แต่ว่า บ่ทันหม่องสิยืน ได้บ่ ไปแต่เช้าติมื้ออื่นน่ะ ตั้งกินจัง ผมสิไปแต่เช้ามื้ออื่นน่ะ ไปแต่เช้าติ ที่ออกมา กะว่าค่อยโทรหากัน มีสามอันสี่อันนะอยู่ของยายอะ อยู่บ้านจัง ผู้เหมา ไปฮับ หมูนะ บ่มีคนเฝ้า หมองหูมีคนเฝ้าอยู่ เออ มีคนเฝ้า แม่น ไปหา โอ้ ไปยาก น้องเชอได้เรื่อยๆ อยู่ เชอได้เชอละคูเว้ย ปลากระแยงซ้ำ ปลาเสียม แต่ปลาเสียม ปลากระแยงให้ได้จีจับจัง ปลาอันได้อยู่นี่กับตัวน้อย ปลาอันปลาควายล้างถือกันคือลุงจันทร์ โอ้ย เลือดไหล เลือดไหล ตัวใหญ่กว่าปลามือน่ะ เตี้ย ตัวใหญ่เตี้ย เบิ่งนะ ร้อยหนึ่ง ลุ้นปลายกสะดุ้งรอบค่ำ บ่ได้ อ๋อ บ่ได้ บ่ได้ ยามมื้อเช้ามันก็สิถืกดี มันก็สิ ผู้เหมาถืก ผู้เหมาได้ ผู้เหมา ผู้เหมาอยู่ ยืนอยู่อันตาน้ำเลยเนาะ ยืนอยู่นั่นนะ โอ้ ใจรัก ใจรัก คืออยู่นี่ก็เดิน อยู่ บ่ต้องขึ้นต่อก็ได้เด้อเนาะ เชิญเนาะ ถ้าเว้าถึงอันนั้นเนี่ย ยกไหวเด้อเนาะ มันถิ่มยาก มันถิ่มยาก เออ แม่นเนาะ อะไรเนาะ มันเอวพุ่นล่ะ มื้อเช้า มาเจอมาลุ้นกันใหม่นะ แต่เฮาไปไล่อัน ไล่สะดุ้งเป็นยังไง ของเขาคือประจวบประปอด สังเกตยกอยู่เนาะ ตอนช่วงยามมื้อเช้านะ แต่หากยืนอยู่เพียงแต่ฟังค่ะ เออ มันก็เลยถอยขึ้นมาแน่จักหน่อย มื้อเช้าน่ะ มายกนำเพิ่นอยู่ คือบ่ลงไปยืนคือเพิ่น จัก ยืนบ่ไหว ยืนอยู่แต่ฟังเพียง มันเลยบ่ได้ปลาแล้วมื้อเช้านะ แม่นอยู่ดอก บ่ได้ลงไปยืนในน้ำ เดี๋ยวมื้ออื่นเช้ามาลุ้นต่อ คือได้ดามขาไว้ โอ้ ดาม ทำบุญออกพรรษาก่อน เดี๋ยวสิมาต่อน้องเชอ เจ้านี่ละ เต้าอัน ปลาขาวซอย สองสามตัวเข้าคู่นะ เต้าคืออึบ แคะ เอาเนาะ คันสะดุ้งหัก ดามไว้เด้อนะ ด้วยความใจ มันบ่ทัน มัน 2 เซนเนาะ ถ้าเป็น 4 เซนนั่น มันก็สิได้อยู่แล้ว ผู้เหมาออดส่องไฟให้ปะ ผู้เหมาลุ้นเมื่อยนั่งเลย เอามื้ออื่นเช้าเขาจั่งค่อยมาลุ้นกันใหม่ มื้ออื่นเช้าแต่เช้า รอบเว็นเอาไปไว้บ้านแล้ว รอบค่ำน่ะ มันเอาเป็นปลาอันเข่งน้อย เอ้า เปิดเบิ่งได้อะ นั่น เห็นปะ โอ้ จ้า มันเป็นปลาแบบนี้ ปลารุ่นนี้ละ จ้า มันเป็นปลาเข็ง ปลาเข็งตัวน้อยๆ ปลาขาว เดี๋ยวหาปลาคอ รอบค่ำจ้า เอาออกจากไม้ โอ้ย ถอดออก งบจังไหนจังสิได้ทุกคนนะฮะ โอ้ยจ้า เพิ่นละได้แต่ตัวใหญ่ๆ เนี่ย ไปกลับบ้าน มื้ออื่นเช้าเขาจั่งมาลุ้นกันใหม่ จ้า มื้ออื่นเช้าจะมาลุ้นกันใหม่ ปลาตัว ปลาตัวตั้งไหน ปลาตัวน้อย ๆ ตัวน้อยเป็นตัวตั้งไหน ตัวน้อยๆ แบบนี้ ของมันพวกเชอเนี่ยได้ปลาตอง ปลากระแยง ปลาเสียม พวกไหนน่ะ ของอันน้องเชอกับผู้เหมา จ้า จ้า